菜，想麼个？ 你毋知啦！若姆啊，平常時無在屋下食夜啊，係你轉來佢正會煮个。 等到台北讀大學，佢乜會煮分你食啦。這還留等哦。 欸，拿來啦！ 食飯，食飯，食飯。吃飯，吃飯，吃飯。尋一間餐廳食飯，尋一間餐廳食飯，尋一間餐廳食飯。找一間餐廳吃飯，找一間餐廳吃飯，找一間餐廳吃飯。辛苦，辛苦，辛苦。辛苦，辛苦，辛苦。耕種人个頭路當辛苦，耕種人个頭路當辛苦，耕種人个頭路當辛苦。農夫的工作很辛苦，農夫的工作很辛苦，農夫的工作很辛苦。客家菜，客家菜，客家菜。客家菜，客家菜，客家菜。阿姆煮个客家菜當好食，阿姆煮个客家菜當好食，阿姆煮个客家菜當好食。媽媽煮的客家菜很好吃。媽媽煮的客家菜很好吃。媽媽煮的客家菜很好吃。正經，正經，正經。真的，認真，正式的，真的，認真，正式的，真的，認真，正式的。佢正經當有禮貌。佢正經當有禮貌。佢正經當有禮貌。他真的很有禮貌。他真的很有禮貌。他真的很有禮貌。無要緊，無要緊，無要緊。沒關係，不要緊，沒關係，不要緊，沒關係，不要緊。你先食，無要緊。你先食，無要緊。你先食，無要緊。你先吃，沒關係。你先吃，沒關係。你先吃，沒關係。 媽，你知魯夫無？ 係麼東西啦？ 佢係海賊王个主角呢，當厲害呢，買分𠊎好無？ 等𠊎摎哥哥共樣吼，做拿第一名，𠊎就買分你啊。 啊，無公平！𠊎又毋係阿哥，哪有可能考第一名？ 正有第一名个人吼，有魯夫。 啊，買分𠊎啦！ 你先好好讀書啦，正過講啦。 哦，你先買分𠊎，𠊎正去討啊讀書咩。